শালা ভিখারির বাচ্চা, খাওয়ার চায় আবার। তোর থাকি জলের দাম বেশি আছে। ভাই, থুড়া পানি খাওয়াইন না। আজ 4-5 দিন অইছে কিচ্ছু খাইছি না ভাই। দূরে যা, তোর শরীর থেকে দুর্গন্ধ বারইছে। দিন না sir, please sir. পানি খাবে? পানি দিন, খাইমু স্যার। তুই এক কাজ কর, আমার গাড়িটা মুছে দে। কাপড় নাই স্যার। শরীরের কাপড়টা খুল, খুলে পুছ। নাই স্যার, কাপড় নাই স্যার। এটা খুল। হ্যাঁ, করো। অত সুন্দর জায়গায় এসেছি, একটা সেলফি করি, চলো। হ্যাঁ, ঠিক আছে। বন্ধু, মারো, সেলফি করো। হ্যাঁ, এটা স্টোরি মারবো ইনস্টাগ্রামে। আরেকটা লই। কি সুন্দর পিকচার হবে। হ্যাঁ, এটা মেনশন করবো। लगाओ ना चश्मा। आ, तेरी। বাবু, বাবু, গাড়ি মুছা অই গেছে বাবু। এখন কি করবো? খাবার দেন স্যার। শালা ভিখারির বাচ্চা, খাওয়ার চায় আবার। বাবু। কি খাবে? জল খাবে? তোর থাকি জলের দাম বেশি আছে। জল খাওয়াইতাম পারতাম না, আমি কেপি গোল্ড খাওয়াইমু। না, না, আমি কেপি গোল্ড খাওয়াইমু। ও, চলো, হো, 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 চলো, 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 চলো। হুনি যাও রে, বাবা, বাবা। এই বেটা আমাদেরকে বহুত ডিস্টার্ব করেছে। কেনে? আমাদেরকে ডিস্টার্ব করে। পয়সা নাই নে, ও বড় বড় মোবাইল, ও হিরো বাবু, এই জিরো নাই। আহা, আপনি শান্ত হও। কেনে? শালা। ও নাই আমরা। টাউন থেকে এসেছি। কেনে ফালাইলে তানে? কি হয়েছে ফালাইছে তে? গরিব মানষে তোমরা কাম করাইয়া ধাক্কা মারি ফালাই দিলা, এটা অইলো নি কোনো? তোমরা বস্তির ছেলে, ওই টাউনর ছেলের লগে দেখাও নি, ভাব দেখাও নি। গরিব মানষরে কাম করাইয়া ধাক্কা মারি ফালাইয়া, এটা টাউনি ইজ্জত না কিতা? আমরা অত ডিস্টার্ব করতেছে সেই। তোমারে যেন ধাক্কা মারি ফালাইছিলা, আমরা দেখি গিয়া দুজনে গিয়া ধরিয়া আনছি তারারে। না বাবু, তারার কোনো দোষ নাই, বাদ দাও। দোষ নাই কইতে সময় তোমারে তো মানে কাম করাইয়া তারা ফালাই দিছইন ধাক্কা মারি। হ্যাঁ, এটা কোনো মানষর কাম করলা নি তারা? বাবু, গাড়ি মুছাইছইন, 10 কোটি টাকা কইছিলাম দিতা, খানির লাগিয়া কইছি, আজ 4-5 দিন অইছে ভাত খাইয়ার না। তোমরা 10টা টাকা দিলা না তাইন খোয়ার পরিবর্তে, তোমরা কোন জাতর মানে মানুষ? ভাই, দে দাও, টাকা দে দাও। টাকা লাগতো না বাবু। টাকা লাগতো না, টাকা লাগতো, তোমরা মাফ চাও তান গেছে। ওটাও বড় জিনিস। মাফ চাইলাও। তাহলে হাত দি জুড়ি করে নিমু। ও, আর বেশ মাতিও না, বেশ মাতলে অসুবিধা অইবো। হ্যাঁ? মাফ চাও, মাফ চাও। হ্যাঁ? ও, আর ইলা অইতো না, ভুল অইছে আমার। ইলা এলাকা জানি, আর জানি দেখি না আমি। আর করি না ইলা গলতি। বুঝছো নি? যাও। যাও, তোমরা। যাও, যাও। যা, খাইয়া, আরামসে বাড়ি যাইও। আমি দেওয়া লাগবো নি এখন? না, না। ভাই, কোনটা দেও না। 3-4 দিন অইছে, কোনটা খাইয়ার না। কিতা খাইতা? ভাত টাত খাইমু। আরে, ইলা করিয়া তোমার সংসারটা চলবো কিলা? কতদিন তুমি ভিক্ষা করিয়া খাইবা? ভিক্ষা বাদে কিতা করতাম? কিছু একটা কাজ করো না। কাজ পারবা নি করতায়? পারমু। হ্যাঁ? বাবু দেও, কাজ পারমু। কাজ পারবা তো? হ্যাঁ, পারমু। তে আও আমার লগে। আও, তোমারে কাজ একটা দিমু। আমার বন্ধু একটা আছে ওখানো। তার একটা কোম্পানি আছে, হ্যাঁ। লুলার কোম্পানি। তো কোম্পানিত কাজ করবায়, তুমি কোনোদিন সফল অইতে পারবায়। চলো। তুমি একটা ভালা কাজ করো আর আল্লাহর উপরে ভরসা রাখো, যাতে তুমি কোনোদিন সফল অইতে পারো। আর মানুষর উপরে ভরসা করিয়া তোমার কোনোদিনও কিচ্ছু অইতো না, বুঝছো না নি? ইলা ভিক্ষা করিয়া কয়দিন খাইবা? আজকে একজনে দিব, একজনে মারবো, একজনে গাইলাইবো, ওটাও করবো, অইলে কিন্তু কোনোদিন কিচ্ছু পাইতায় না তুমি। আর কাজ যুদি করিয়া তুমি কোনোদিন সাকসেস অইতায় পারো, তা অইলে ইটা বেজান বিরাট আল্লায় মানে তোমারে পয়সা কড়ি দিব, ধন সম্পত্তি অইবো। মানুষর কাছে দাম পাইবা, ইজ্জত পাইবা, সব কিছু পাইবা এই সময়। এখন যেলা চলরা ইলা চলতে লাগতো না। তো চলো, ও তো ও কোম্পানি বেটা আছইন দেখি, আমি উবা, আমরা না পেলে। ও ভাই, ও ভাই, ও স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। একজন মানুষ বড় বেকলে পড়িয়া, মানে বিপদি বনিয়া, তাইন ভিক্ষা উক্ষা করইন। কাম কাজ সব কিছু জানো, জানা আছে তান। তো তোমার কোম্পানিত কোনো লাইন থাকলে তানে একটা লাইন দেও না। আমার কোম্পানিত তো পড়ালেখা লাগে, পড়ালেখা কেমন? Higher secondary pass. তুমি রাস্তার মরুগি করতে পারবায়? পারমু বাবু, পারমু। পারবায়? হ্যাঁ। তে কালতিন আমি এক ড্রেস দিমু কাপড়, ও ড্রেস লাগাইয়া আইবা, আইয়া মরিদি করবা। আচ্ছা বাবু, কয়টার সময় আইতাম বাবু? 9:30টা অইলে অইবো। আচ্ছা বাবু। রাস্তা ওটা তো বাবু? হয়, ওটা। আচ্ছা। আর কোনো সাইট আছে নি বাবু? আর সাইট কইতে ওটা এখন চলের, এগু এখন চলের না, এখন বন্ধ। আচ্ছা। আমি যাই গিয়া। আচ্ছা, কালকে আইও একবার। হ্যাঁ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবু, এই যে আমার একটা হেল্প করছো বাবু, অসংখ্য অসংখ্য ধন্যবাদ তোমারে, বুঝছো নি বাবু। ও সারি জীবন অত কষ্ট করি খাইলাম, মানুষর লাত গাল খাইলাম, এখন কাজো একটা লাগাইছো বাবু, অসংখ্য ধন্যবাদ বাবু। আর কাজ ওগু সুন্দর মতে করো, আর এই মানুষ খুব বালা মানুষ, আমার বন্ধু, তান লগে কাজটা করো, আর সাইট উটুকু বালা করি দেখিও। আর যদি কোনোদিন মানে উপরেদি উঠিতায় পারো, তা অইলে দেখা করিও আমার লগে। এই বাবু, ই ঋণ কোনোদিন শোধ করতাম পারতাম না বাবু। আর কোনোদিন কিচ্ছু কইলে বাবু আমারে ডাকিও বাবু, বুঝছো নি? ঠিক আছে, ঠিক আছে। আর যাও, কালকে থাকি কাজো আইও। হ্যাঁ বাবু, আইমু। আই বাবু। আসসালামু আলাইকুম। ওই আর মানে, ও জানি এখান খবর পাইছি, ফোন করতে পারে আমারে। ফোন করলে তো যোগাযোগ করবায়। মানে হবে না, লইয়া দিলেই মহান, জানি। ভালা অইবো। ওই বেটারে লইয়া দিবা, তুরাতুরি যদি পাওয়া যায়। ও, আমরা জনে পাওয়া লাগবো। ফোন আইছে না, ইটা কে করবো? ও জানি মানে, এ মনে করে, ইমা, ও। মাতো, মাতো। আরে, ইমা, ইলো, ইলো। হ্যালো। এ, ও, আমির ভাই, না, ও। হ্যালো। আমি ভাই। হ্যাঁ, কও চাই। হ্যাঁ ভাই, শোনো না। কও। চিনছো নি আমাদেরকে? হ্যাঁ, চিনছি। মানে, আমরা যে একটা ওয়াগনার গাড়ি দিতাম। হ্যাঁ। তো গাড়িটা আমরা বিক্রি করতাম। আপনার কাছে কোনো পাইকার আছে? পাইকার তো জানা নাই, কিন্তু কত অইলে বেচিবা? আমরা 2-3 লাখ, 3 চাইলে বলবো আমাদেরকে। আরে, বিকালে জানাইমু, বুঝছো না নি? দেখো চাই, ও যেন একদিন যে যাচ্ছে নি, ও যেন গরিব বেটা একবারে তুমি দিও করলা যে, বাঁচাইছিলা যে। হয়, হয়, হ্যাঁ, ইটার গুর গেছ থাকি। হ্যাঁ। ওগুর একগু এখন কন্ট্রাক্টদারি পাইয়া বেটা কাম করার এখন, বুঝছো নি? হ্যাঁ, ইয়া। দেখরা নি, কার দিন কানো যায়। ও দাদা। ভাই, ভালা আছো নি? ইয়া, কেমন দিন? কাকা, তুমি তো এখন জান, আল্লাহ তোমার ভালা আছো তো? চিনছো নি আমারে? হ্যাঁ, চিনছি। আমার তো চিনছো। হয়, হয়। কিতা কয়, ভালা ভালি আছো তো? ওই ভালা ভালি আছি। গো বইলো একগু। গাড়ি এখান লইতায় নি, তুমি তো বাক্কা এখন সাইটে উঠে আওয়া দাওয়া তোমার বেজান দিগদারি অই যায়। গাড়ি এখন লইতাম, কিন্তু গাড়ি চাইয়ার এখন পুরা দামি মুখা গাড়ি হইতো। দামি না, এখান দামর উপরে দাম, কিলা জানো নি? হ্যাঁ। ও যেন তোমারে দুগে যেন, মানে, যেগুনতর কারণে তুমি আইজ অনো আইয়া আজিছো, অগুনতে গাড়ি এখান বেচিতা। ও যেখান মুছাইছিলা তোমারে দিয়া। ও। এইখান তো তোমার দামর উপরে দাম, এইখান যদি 1 লাখ টাকার গাড়ি 5 লাখ দি লইলেও মানে তুমি তুমি পারবায়। তোমার লাগি মানে এইখান বহুত বড় কথা। এখন আমি ভিতরে ভিতরে মোটামুটি তার এখান বুকিং করি লইছি। তার এখান অইলে মানে আমরা তো জঙ্গল সাইডে কাজ করাই আর না নি। তো এটা তো রাস্তার কাজ, তো কোনো জায়গায় ফাঁক অই যায়, তো তার অইলে তোরা ভালা হয়, তো তার লইয়া গেলাম গিয়া। বেশি মানুষ বিপদও পড়লে, আচ্ছা ঠিক আছে, তারা হেল্পও করলে ইলা মাল লই লিলাম আর কি। আচ্ছা, আচ্ছা। এখন যাইতায় নি? এখন যাইতাম না, এখন ওই যে সাইডে কাজ করতে না, বুঝছো নি মানুষে। আর গেলে বিকালে সন্ধ্যার পরে যাই না। সন্ধ্যার পরে? হ্যাঁ। নম্বর ওয়া ইনি আমার বড় করে দিও। আচ্ছা, নাই, ও নম্বরটা দিলে। ওইব। পরে করে যাবি, পরে করে দিলে আমার নম্বর আইবো আমার। আচ্ছা, আমি কল আইয়া। দেখরা নি, কানোর মানুষ কানো যায়। আইয়া, আইছি। কিতা খবর ভাই, ভালা আছো? তাইন যাইন ওখানা, তাইন গাড়ি লইতা। তুমি তানে চিনো নি না কিতা? তাইন কন্ট্রাক্টর। তোর থাকি জলের দাম বেশি আছে। চিনছি তোমারে। আপনি গাড়ি লইবে কি? হ্যাঁ। গাড়িটা দেখছেন? গাড়িটা দেখছেন আমার? না, গাড়ি দেখছি না। ওই যে ওয়াগনার একটা রাস্তা পাইছিলাম তোমার কাছে, যে আমি দেখছি। ও হ্যাঁ, ওই যে হোয়াইট কালার আছে। আচ্ছা, রেট কিলা? 3 লাখ। 2.5 লাখে বেচতে পারো নি, তাইন আমারে 2.5 লাখ কইছে। ক্যাশ দিবে না ফোন পে? Phone pay. আজকাল ক্যাশ আছে। ফোন পে করুন। নাই, হ্যাঁ? হ্যাঁ।